އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށް ދިނުމުގަ މާ ގިނައިން ކުށް ފާހަގަކުރަން ޖެހެނީ ކީއްވެ؟ މިއީ އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ބެލެނިވެރިންނާ ދަރިވަރުން ކުރާ ސުވާލެއް. އެއްފަހަރާ މާގިނަ ކުށްތަކެއް ފާހަގަކޮށް، އިޞްލާޙު ކުރަން މަޖުބޫރު ކުރުމުން އެކަން ވެގެން ދަނީ ދަރިވަރުންނަށް ވަރަށް ބުރަ އުނދަގޫ ކަމަކަށް. ކިޔަވާދޭ ގަޑީގެ ގިނަ ވަގުތު ހޭދަކުރަން ޖެހެނީ އެންމެ ދަރިވަރަކަށް. އެހެންވީމަ، އުނގަންނާދިނުމުގަ އެއީ ރަނގަޅު ގޮތެއް ނޫން. އަދި ބައެއްފަހަރު އެއީ ދަރިވަރުންގެ ކުރިއެރުމަށް އެޅޭ ވަރަށް ބޮޑު ހުރަހެއް. އެހެންވީމަ، އެކަމަކީ އެއްގޮތަކަސް އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫން. ކުށް ފާހަގަކުރުން ފިތުނައަކަށް ވެފަވާ މިންވަރަކީ، އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން ޤަބޫލުކުރާ ގޮތުގަ އެއްފަހަރާ ގިނަ ކުށްތަކެއް ފާހަގަ ނުކުރާނަމަ، އެފަދަ މުދައްރިސަކަށް އެއްވެސް އެއްޗެއް ނޭނގެ. އެމިންވަރަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ފިތުނަ ވަނީ ބޮޑުވެފަ. އެހެން ނަމަވެސް އެއީ ރަނގަޅު ކަމެއް ނޫން. މާ ގިނައިން ކުށް ފާހަގަ ކުރެވޭ މައިގަނޑު ސަބަބުތައް. އެކެއް، އުނގަންނާދިނުމުގަ ޤުރުއާނާ މުނާސަބު އެއްވެސް ތަރުތީބެއް ނެތުން. ދޭއް، ޢުމުރާ ގުޅޭގޮތަށް ޚާއްޞަ ތަރުތީބެއް އިޚްތިޔާރު ނުކުރުން. ތިނެއް، ކިޔަވަން ދަސްކުރުމުގަ ކިޔުމަށް ޚާއްޞަ ގޮތެއް ނުވަތަ ތަރުތީބެއް ނެތުން. ހަތަރެއް، މުނާސަބު ޙަރަކާތްތަކެއް އިޚްތިޔާރު ނުކުރުން. ފަހެއް، އަވަސް ތަކުރާރުވުމެއް އަންނާނެ ސަބަބުތަކެއް އިޚްތިޔާރު ނުކުރުން. ހައެއް، ހީވާ ހީވުމެއްގެ މައްޗަށް ބިނާކޮށް ކުށް ފާހަގަކުރުން. ހަތެއް، ކުށް ފާހަގަކުރަންވީ ތަރުތީބު ނޭނގުން. އަށެއް، ކުށް އިޞްލާޙު ކުރަންވީ ތަރުތީބު ނޭނގުން. މާގިނައިން ކުށް ފާހަގަކުރަން ޖެހެނީ އުނގަންނާދިނުމުގަ ޚާއްޞަ ތަރުތީބެއް ނެތުމުން، ނުވަތަ ހަރުދަނާކަމެއް ނެތުމުން. މިއީ އަޅުގަނޑުމެން ތެރެއިން އެދުރުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. ކުށް ފާހަގަކުރުން މަދުކުރެވޭ މައިގަނޑު ސަބަބުތައް. ކުށް ފާހަގަކުރުން މަދުކުރެވޭނީ، ކީރިތި ޤުރުއާން ބިނާވެފައިވާ ތަރުތީބުން އެކުލަވާލެވިފައިވާ ކިޔުމުގެ ތަމްރީނުތަކެއް ބޭނުން ކުރުމުން. އެއީ ކުށް ފާހަގަކުރުން މަދުކުރުމަށް ބޭނުންކުރެވޭ ޚާއްޞަ ތަރުތީބެއް. ސަބަބަކީ މި ތަމްރީނުތަކުގެ ސަބަބުން މަދު މިންވަރުން ގިނަ މިންވަރަށް ތަރުތީބުވެގެންދާ ގޮތަށް ކިޔަވަން ފުރުޞަތު ލިބޭތީ. އެކަމުގެ ސަބަބުން ދަރިވަރުންނަށް ނޭނގި އެތައް ކަމެއް ދަސްވެގެން ދާނެތީ.